แม่ญิงเก่งคือแม่ญิงที่ยืนด้วยลำแข้งของตัวเองได้ โดยที่บ่นั่งแบมือขอเงินผู้อื่นใช้ บ่มีไผอยู่และคอยซอยเฮาได้ตลอด ผู้หญิงอย่างเฮาต้องมีค่าในสายตาตัวเอง และยืนด้วยขาของตัวเอง ต้องมีเงิน มีฝัน มีศักดิ์ศรี อย่าให้คนมาเว้าและดูถูกเฮาได้ แม่ญิงที่เก่งบ่ได้วัดที่หน้าตา แต่วัดกันที่สมองและความกล้าที่จะยืนด้วยตัวเอง แม้ว่าจะเจออุปสรรคหลายส่ำใด เฮาก็ต้องผ่านไปได้ด้วยตัวเอง อย่ายอมลดตัวของเฮาลง เพราะอยากให้คนอื่นฮักและชื่นชม และอย่ายอมทนอยู่กับคนที่เฮ็ดให้เฮาเสียใจ เพราะแค่กลัวการเริ่มต้นใหม่ สุดท้ายแล้วแม่ญิงเฮาที่กล้าเลือกทางเดินเอง สิบ่มีผู้ใดเฮ็ดหยังเฮาได้ ให้จำไว้อย่างหนึ่ง ความฮักที่แท้จริง คือการฮักตัวเองให้หลายๆ แล้วเฮาสิเห็นว่าโลกนี้มีความหมายส่ำใด จงรู้ไว้ แม่ญิงที่อ่อนแอเกินไป คนมักเหยียบย่ำ ถ้าใจดีเกินไปก็ถูกเอาเปรียบ ถ้าเชื่อคนง่ายก็เจ็บเอง อย่ารอให้คนอื่นมาฮักหรือเห็นค่าเฮา เพราะบ่มีไผอยู่กับเฮาและฮักเฮาได้ตลอด เจ๊น้อยก็ผ่านมาเบิดแล้วชีวิตแบบนี้ เลยอยากมาแบ่งปันและให้กำลังใจแม่ญิงเฮา ทุกเรื่อง ทุกปัญหามันมีทางออก อย่าคิดแต่ว่า โอ๊ย บ่กล้าไป บ่กล้าเฮ็ดอันนั้น บ่กล้าเฮ็ดอันนี้ ถ้าเฮาคิดได้ส่ำนี้ เฮาก็อยู่จั่งซั้นแหละ เฮาก็สิย่างออกมาจากขุมนรกนั้นบ่ได้ ฝากไว้ให้คิดจากเจ๊น้อยสวีเดน ถ้าชื่นชอบคลิปนี้ก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้เจ๊น้อยสวีเดนแหน่เด้อจ้ะ